โอ้ บาด เอา เอา แกงหนึ่งแล้วเฮา เอา โอ้ ตัวนี้ ยามแลงพี่น้องเฮา ลงมาตกปลา ซิกเบ็ดคือเก่า มื้อนี้น้ำลงขนาดนัก บึกกัดน้ำ 2 เมตร น่าจะ 2 เมตรพี่น้อง เราจะบ่ลองมึง หน้าน้ำลดพี่น้อง บ่ทันได้ถึงเดือนลดดอก แต่ลดก่อน ปลาขะแยงคือเก่า ปลากระแยงคือเก่า มันจะเป็นจั่งใด แต่ว่าน้ำผันยังไหลอยู่ฝั่งนี่ มันเป็นโค้งพอดีพี่น้อง พวกวัยรุ่นมาแล้ว มาเล่นน้ำ มาเที่ยว เด็กน้อย เลิกโรงเรียน อันนี้ลุงเก่งมาค่ำ อันนี้ค่ำแทบทุกมื้อนั่นแหละ มันมาเกิน 3 โมง 4 โมงแล้วก็หยุดบ่มา เดี๋ยวเฮาก็กุ้ง เป็นกุ้ง มื้อนี้ได้กุ้งมาบ่หลายดอก มันจักยุบนี่ล่ะ ตีกับบันเลงขนาด เอานี่ก่อนนี่ นั่น แยงพี่น้อง เอา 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 แม่ เอาแม่ วืนหน้าวืนหลัง นั่น สูด ปลาสูดพี่น้อง บ่ใหญ่ แกงนี่ล่ะ เนาะ สามขะแยง แดดมาบ่ได้ เหยียง สามแล้วพี่น้อง สามตัวแล้ว โอ้โห กุ้งไง หรือกุ้ง โอ้ ดึงละกองเหือ ไตเหือ เอา สัน กะแยงพี่น้องเอ้ย ปลากะแยง นั่น โอ้ ตัวนี้ โอ้ โอ้ ตัวนี้ เนี่ย พี่น้อง นั่น เหยียงใหญ่เลยพี่น้อง เอา ต่อเนื่อง เอา ฮึบ ฮึบ โยม นั่น บ่ใหญ่ปานใด โอ้ หลุด โอ้โห ปลากะพี่น้องบัดนี้ โอ้ ใหญ่แต่ว่า ยังได้ ยังมี ยังมีพี่น้อง เอา เอา แกงหนึ่งแล้วเฮา แกงละมื้อนี้ โอเคพี่น้อง ตัวเดียวอ้อยต้อย ปลากะหายไปใส่เบิด โอ้ บาดกะบ่ใหญ่ แต่ว่าคือใหญ่ ถามหามาโลด เอา นั่น โอ้ หลุดนี่ ไหม ขาดว่ะ ไหม เอา เอา ร่อนละ ค่ำละพี่น้องเอ้ย ฮึบ เอา แบบใด ร่อน โอ้ ของดึง ย่าง เข้านี่ หมอลำก็ม่วนขนาด โอ้ พี่น้อง ปลาหยัง กา ปลาสูด โอ้ สูดน้อย เอาวะ น้อยกว่านี้ก็ปล่อย แบบนี้ก็พอดี เอา เนาะ ไก่ เอา โอ้ รุ่นใหญ่ โอ้ ขนาด พาเมือละ เฮาค่ำละ เอาแม่ โอ้ อีกกอพี่น้อง ไป น้ำลึกปานนี้ โอ้ ลึก ลองกันนะ ลองกันนะ ฮึบ โอ้ น้อง ขะแยงแล้ว สำคัญ โอ้ โอ้ ฮึบ ที่เกาะมาแล้วพี่น้อง เบิดแล้ว ไปเฮา เมือบาด ตึกปลาดู โอเคพี่น้องเอ้ย ปลาสูดขะแยงปลาก้า ตัวปลาสูดน้อยสองตัว เอ้า บ่ได้มาโดนละ โอเค เฮาข้ามฟาก ฟากหารถกลับพี่น้อง มันค่ำแล้ว ปลารวม ไป เฮา